ด้วย เลข 6 แล้วลูก ไหนดูสิ ชูขึ้นมาดูด้วย เลข 6 นะคะ โอเค เอาลงไปแล้วก็คนใหม่ มันเลขอะไรคะ เลข 0 โอเค เลข 0 นะคะ เอาลงไปอีก หลังหวยออก FC แฟนคลับ พากันแชร์คลิปน้องธิดาลาวไปล้วงลูกบอลอยู่ที่ศาลแม่ฮันนี่ 2-3 มื้อก่อน ออกทั้งบนทั้งล่างของแม่เพิ่งก็เช่นเดียวกัน โอ้โหย ข้อยพลาดโอกาสได้จังใด บ่ได้ซื้อนำเขา ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ค่อยค่ำยามแลง กว่าจะได้เฮ็ดคลิปเฮ็ดข่าว เกี่ยวข้องกับน้องธิดาลาวกับฟาดเอาซะมืดซะค่ำ ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ ก็คือมีเรื่องราวเกี่ยวกับเรื่องลี้ลับ เรื่องเบอร์ เรื่องหวย ท่านผู้ชม เรื่องแบบนี้ไผบ่มีบุญวาสนา ผู้นั้นจะมองบ่เห็น ผู้นั้นจะบ่มีวันได้ไปใกล้ ข้อยก็เช่นเดียวกัน ได้ไปใกล้เทื่อหนึ่งตั้งแต่เกิดมาซื้อก็ได้ ตั้งแต่ช่วงโควิดซื้อฮอดทุกมื้อนี้ ไปใกล้เพียงแต่เทื่อเดียว เลขหกโต ผิดแต่ทางหน้าโตเดียว คันถืกละแม่น ห่วย 4-5 ตื้อ ท่านผู้ชม 4-5 ตื้อก็สิประมาณ 2-3 ล้าน 4 ล้านบาทบ่ ตอนนั้น ประมาณ 3 5 15 ห่วย ประมาณเกือบ 6-7 ล้านบาทพู้นเด้ ท่านผู้ชม ตอนช่วงนั้นน่ะ โอ้ย แต่ว่าข้อยก็โชคร้าย มาเข้าหัวข้อหลักของพวกเขา เมื่อ 3 ชั่วโมงที่ผ่านมา เลขความฝันแม่ผึ้งเข้างวดที่ 5 เต็มๆ เลขล้วงไหลูกปิงปองน้องธิดาลาวอยู่ที่ศาลแม่ฮันนี่ ก็เข้าทั้งบนทั้งล่าง อันนี้ข้อยบ่ฮู้เด้อว่าเลขไทยเขาเจ้าไล่กันจังใด มันจะแตกต่างจากเลขลาวเนาะ เลขน้องธิดาลาวนี่ 066 เลขล้วงไหนะแม่น 606 ล้วงไหเนาะ แต่มันออกปิ้นกันเป็น 066 อันนี้บอกว่าเข้าทั้งบนทั้งล่างเต็มๆ ว่าซั่น แต่ของแม่เพิ่งนี่เข้าห้างวดติดว่าซั่นเด้ ของแม่เพิ่งแล้วแม่นเลข 862 866 เลขของแม่กับเลขของลูกไปตรงกันคือเลข 6 เลข 66 ว่าซั่น ป๊าดโธ่ ท่านผู้ชม FC แฟนคลับ คันผู้ใดสามารถไปแปล คันผู้ใดสามารถเอาไปเฮ็ดถืกได้ ข้อยยกโป้ให้เลย นั่นหมายความว่า ดวงบุญวาสนาพวกเจ้าสมพงษ์กันกับน้องธิดาลาวกับแม่เพิ่ง แล้วที่สำคัญแม่เพิ่งกับน้องธิดาลาวกะดวงสมพงษ์กันคัก ติดเข้ากัน มีเลข 6 นำกันทั้งสองโต ท่านผู้ชม สมกับว่าเกิดมาเป็นลูกกับแม่กัน โอ้โหย ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน คลิปน้องธิดาลาวล้วงไหว่ามีเลข 0 ว่ามีเลข 6 แท้บ่ แล้วไปฟังความฝันของแม่เพิ่ง ว่ามีเลขเหล่านี้แท้บ่ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปฟังพร้อมๆ กันเลย รถแต่ว่าทะเบียนมันเป็นหกโตบาดนี้ ทะเบียนรถจังใดจังไปเป็นหกโตจังซั่นนะคะ ก็เป็น 118862 นะคะ ลางคนเพิ่นก็พิมพ์มาว่าแม่ผึ้งเห็นแล้วลาเลขฝัน 62 แต่ว่าข้อยสิซื้อ 66 นำนะคะ ผู้เพิ่นปองเนี่ยเพิ่นก็คิดไปแล้วนะ ก็เลยว่า เอ้า เจ้าคือคิดพ้อ ดูด้วย เลข 6 แล้วลูก ไหนดูสิ ชูขึ้นมาดูด้วย เลข 6 นะคะ โอเค เอาลงไปแล้วก็คนใหม่ มันเลขอะไรคะ เลข 0 โอเค เลข 0 นะคะ เอาลงไปอีก ขอพรจากแม่ ขอโชคขอลาภจากแม่ แม่นๆ เป็นแม่นๆ ปึ๊บ อยากลองไหมพี่ หนูรู้สึกว่ามันไม่หมาเลย อ๋อ สุก จ่อย เดี๋ยวนะ มันขึ้นมาสองเลยนะพ่อ หนูตั้งไว้ว่าให้มันกระเด็นเข้ามาในมือเอง มันยังไม่กระเด็น เอา เข้าแล้วก็ดูดปุ๊บขึ้นเลย มันขึ้นมาหลายแบบ มันก็นานเกิน เราลูกที่เข้าก่อนดูปึ๊บว่าจะวิ่ง เลขที่เท่าไหร่ลูก ไหนดูสิ 6 อีกแล้ว 6 อีกแล้ว 6 อีกแล้วเหรอ 06 ครับพี่น้องครับ 6 06 เด้อ ตัวเดียวกับแม่อยู่ได้แม่ 62 หนู 66 นาน 62 66 คนเดียวกันเด้อ ลูกกันเด้อเฮาลูกกับแม่ แต่ว่า 6 กะคันเบิ่งจังหนึ่งก็เป็น 9 เด้ นี่ สองตัวท้าย อีกสองตัว เมื่อวานก็บอกว่า 40 บวก 60 เป็นเท่าไหร่ ธิดาก็บอก 06 ขอสองตัวท้ายนะ สองตัวท้ายอ่ะ มันยังไม่กระเด็นเลยพ่อ เฮ้ย บางมันจะกระเด็นไหม ไหนดูสิ 2 อันนี้แหละลูก ยก 2 นะคะ โอเค นี่นะ FC แฟนคลับ ท่านผู้ชมทั้งหลาย สิ่งที่มองบ่เห็นบ่หมายความว่ามันบ่มี บ่เชื่อก็ขออย่าให้ลบหลู่ ส่วนผู้ใดเชื่อก็ยกย่อมือเอาไว้ บูชงบูชา แล้วพวกเจ้าจะโชคจะหมาน ว่าซั่นเด้ บางคนถืกเลขเกือบทุกงวด อยู่ทางฝั่งลาวนี่ก็มี บางคนน่ะจะเฮ็ดแนวใดก็บ่ถืก สำหรับข้อยคือกัน ซื้อทุกงวด ซื้อทุกงวด ทุกงวด เป็นระยะเวลาประมาณ 6-7 ปี ไปใกล้เพียงแต่เทื่อเดียวเท่านั้น เหลือนั้นบ่ไปใกล้ บ่ไปมอจักหน่อย ถามว่าข้อยลาบบ่ ซื้อต่อ งวดละหมื่นปลาย หมื่นเงินหมื่นกีบได้ 10 ปลายพันหา 20 พัน FC แฟนคลับเอ้ย สำหรับผู้ถืกกะ ขอยินดีปรีดานำ สำหรับผู้บ่ถืกกะพยายามต่อไป แต่ว่าขอเตือนก็แล้วกัน ซื้อพอหอมปากหอมคอ เทื่อละ 10 เทื่อละ 20 บาท เทื่อละ 50 บาท บ่ให้เกิน 100 บาทซะ ท่านผู้ชม แต่ว่าสำหรับข้อยแท้กะ เทื่อละ 10 20 บาทนั่นแหละ ข้อยก็บ่ให้เกินนี้ บ่ให้เกิน 20 บาทเนาะ คันว่าฮอด 100 บาทยามใดก็เกือบแสน ไปซื้อข้าวได้ตั้งว่าเป็นวันสองวันพุ้นเด้ กุ้มกินน่ะ สำหรับข้อยน่ะ ท่านผู้ชมต้องประหยัดเอาเด้อ เอา ขอแสดงความยินดีนำทุกคนก็แล้วกันเด้อ ผู้ใดกดไลค์กดแชร์น้องธิดาลาว ผู้ใดกดไลค์กดแชร์ช่องเจเบาลาว ขอให้ร่ำให้รวย ขอให้ถืกหวยเบอร์ใหญ่ ไผมีคำคิดคำเห็นส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกัน สบายดี